నమస్తే మామ, నేను యూఎస్ఏ వెంకిని తెలుసు కదా, అమెరికా షిప్ లో జాబ్ చేస్తుంటాను, ఇంగ్లీష్ రాకపోయినా. సో మామ, ఈ రోజు వచ్చేసి గ్యాల్వెస్టన్ టెక్సాస్ లో ఉన్నాను. ప్రెసెంట్ అయితే హౌస్ స్టాండ్ పోదాం అనుకుంటున్నా మామ. షాపింగ్ కి కొంచెం షాపింగ్ చేసేది ఉంది, స్పెట్స్, టోపీలు ఇవన్నీ. సో మామ, ఇది వచ్చేసి మన కంపెనీ బస్సు. నేను హౌస్ స్టాండ్కి వెళ్ళి షాపింగ్ చేద్దాం అనుకుంటున్నా. అమెరికాలో నేను ఎక్కడే బస్ ఎక్కి ఎక్కడ దిగినా కానీ నాకు ఫ్రీడమ్ మామ. ఇలాంటి క్రూజ్ బస్సులు ఉంటాయి. సో చూపిస్తాను కూడా మామ బస్సు ఎట్లుంటుంది అనేది. చూడండి మామ, బస్సు మంచి లగ్జరీస్ ఉంటుంది. ఇంకా లోపలికి ఎక్కిన తర్వాత చూపిస్తాను. అంతా రెడీ అవుతున్నారు, ప్యాకింగ్ చేసుకుంటున్నారు. చూడు మామ, లగేజ్కి బయటికి షాపింగ్ పోయేటోళ్ళే వీళ్ళంతా మా స్టాఫే మామ. ఇట్లుంటుంది మామ మన లైఫ్. యూఎస్ఏలో ఉంటా వల్ల నేను యూఎస్ఏ ఎక్కిన. బాయ్.